พี่น้อง มีหลายช่องคือกัน เพิ่นบ่น เพิ่นว่าเพิ่นท้อ เหนื่อยแล้ว ขี้คร้านแล้ว เพิ่นว่า บ่ได้ถอนจักเทื่อ บ่ได้เบิกจักเทื่อ โอ้ย ยายขันทองก็เห็นใจอยู่เนาะค่ะ สร้างผลงานเด้อพี่น้องค่ะ สร้างผลงานที่ดีเด่น เราทำคลิปส่งให้ครบ หาผลงานที่ดีๆ ตรงนี้ระบบเพิ่นสิดันเฮา ยายขันทองก็บอกเพื่อนแล้วไง กดดูข้อมูลเชิงลึกค่ะ นั่นแหละรายได้ของเฮา คำว่าเป็นเซนต์ เพิ่นให้ 2 เซนต์หรือ 3 เซนต์ 5 เซนต์ หรือไปถึง 10 เซนต์ก็มี ถ้าเพิ่นถูกใจ เพิ่นก็ให้ฮอด 10 เซนต์เด้อ 15 เซนต์ก็ยังมี 20 เซนต์ก็ยังมี แต่ว่า 100 เซนต์จั่งเป็นเหรียญ ฉะนั้นขอให้เพื่อนทุกท่านทุกคนสู้ต่อไปเด้อค่ะ ระบบเพิ่นดันหยัง ยายขันทองก็สิบอกเพื่อนว่า มันจะมีโพสต์ข้อความหนึ่งค่ะ ภาพนิ่งหนึ่งค่ะ คลิปสั้น คลิปยาว สตอรี่ สิเป็นห้าอย่างเนาะค่ะ เฮาทำคลิปส่งระบบเพิ่น อย่างมากก็ต้องให้หลายกว่า 10 คลิป ส่งไปให้เพิ่น เพิ่นก็สิได้รู้ผลงานของเฮาที่เฮาส่งไป มันบ่แน่เด้อ บางคลิปอาจสิปัง คันปังคลิปหนึ่งแล้ว คุณจะโชคดีตลอดไป แต่ว่าคำว่าที่โชคดี ปังแล้ว แล้วก็โชคดี คือว่าเฮาสิได้เบิกได้ถอนเนาะค่ะ ทำคลิปหยังลงไปก็สิเป็นเงิน เป็นเงิน เป็นเงิน แต่มันก็ถึงแม้บ่ได้มาก เฮาก็เก็บสะสมไปจนกว่าจะได้เบิกได้ถอน ฉะนั้นยายขันทองก็ออกมาบอกเพื่อนๆว่า สู้ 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 ยายขันทองขอเป็นกำลังใจเด้อค่ะ เงินในอากาศมีอีหลี แต่ว่ามันก็คว้ามายาก ยายขันทองนี่คว้ามายาก ความอดทน 2 ปีเต็ม ยายขันทองก็เคยเว้า เคยเล่าให้พี่น้องฟังหลายครั้งหลายคราว เกือบทุกคลิปเลย คำที่ว่ายายขันทองสู้ สู้บ่ถอย บ่มีหยุด ฉะนั้นยายขันทองก็อยากให้เพื่อนมาสู้ไปนำกัน เพราะว่ายายขันทองก็อยากมีเพื่อนเนาะค่ะ เหรียญในอากาศมีอีหลี แต่ว่ามันก็คว้ายากซะเหลือเกิน เฮาต้องมีความพยายามอดทน ทำคลิปต่างๆ ส่งระบบเพิ่นไป ถ้าเพิ่นดันคลิปหนึ่งเฮาแตกเป็นล้านนี่ โอเค ต่อไปเฮาก็ได้ เพราะว่าเพิ่นได้ดันเฮาแตกแล้ว ฉะนั้นคำว่าได้แตกแล้ว เฮาก็ต้องขยันอีกเด้อค่ะ บ่แม่นว่าแตกปุ๊บ คุณจะนอนกินเงินเดือนเลย ไม่ใช่ค่ะ คุณจะนอนกินเงินเดือนเลย ไม่ใช่นะคะ เราต้องสร้างผลงานต่อไปของทุกๆวันเพื่อมีรายได้ เก็บสะสมไป เดือนชนเดือนเด้อค่ะ เดือนชนเดือนเด้อค่ะ นี่ล่ะ ฉะนั้นยายขันทองก็ออกมาบอกให้เพื่อนๆว่า สู้ต่อไป คลิปห้าอย่าง โพสต์ข้อความ ภาพนิ่ง คลิปสั้น คลิปยาว สตอรี่ บ่ปังคลิปนี้ คลิปหน้าอาจสิปัง ทำไปเรื่อยๆค่ะ ยายขันทองขอเป็นกำลังใจเด้อค่ะ ยายขันทองก็มาอยู่ในจุดเหมือนที่เพื่อนๆบ่นนั่นแหละค่ะ ขนาดตัวเจ้าของคลิปปังแตกเป็นล้านๆหลายคลิปแล้ว คันพูดถึงว่าแตกเป็น 8 แสน 9 แสนก็หลายๆหลายคลิปแล้ว ฉะนั้นยายขันทองก็ต้องขยัน ขยันทำคลิปส่งระบบเพิ่น บ่ว่าคลิปอิหยังสารพัด ยายขันทองชอบทำ ฮื้อแข้งฮื้อขา ระบบเขาจะดันยายขันทอง ไม่ว่าภาพนิ่งก็หลายเซนต์ที่เขาให้ เวลาเรายกแข้งยกขาหรือถ่ายทำ เพื่อนก็ว่ายายขันทองลามก มันไม่ใช่ค่ะ นั่นคือการแสดง ทำคลิปส่งให้คุณพี่ระบบเพิ่น ในเมื่อเพิ่นดันแบบนั้น ยายขันทองก็ต้องทำแบบนั้น เพื่อนๆไม่รู้ก็หาว่ายายขันทองนู่นนี่นั่น เลยบอกให้เจ้าเข้าใจเด้อพี่น้อง เพื่อนๆทุกท่านทุกคนชาวครีเอเตอร์ สู้ไปนำกันเด้อค่ะ อย่าลืมเบิ่งใต้คลิปของคุณนั่นว่าข้อมูลเชิงลึกนะคะ คุณจิ้มเข้าไปเลย มันจะรู้ว่าคุณจะได้กี่เซนต์ เฮาก็เก็บน้อยไปหาหลายค่ะ เก็บน้อยไปหาหลายเด้อ จั่งใดก็ได้ สู้ๆ ยายขันทองขอเป็นกำลังใจพี่น้องชาวครีเอเตอร์ทุกคนทุกท่านเด้อค่ะ ท้อได้แต่อย่าถอย เหรียญในอากาศมีจริง แต่ว่ามันก็ยากพอสมควร ไม่ใช่ว่าเราจะไปคว้าเอามาเลย บ่แม่นค่ะ ฉะนั้นก็เลยมาเป็นกำลังใจ ก็เลยออกมาพูดมาคุยให้พี่น้องเพื่อนๆทุกท่านทุกคนได้รู้จักเด้อค่ะ คลิปนี้ยายขันทองก็ขอขอบบุญขอบคุณทุกท่านทุกคนที่เข้ามารับชมเป็นกำลังใจให้ยายขันทองเนาะค่ะ ยายขันทองขอขอบบุญขอบคุณที่เข้ามารับชมเป็นกำลังใจให้ยายขันทองเนาะค่ะ คลิปนี้บ๊ายบายค่ะ